ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิพารวย Official เนาะ มื้อนี้ก็แอดภูมิสิมาตามแนวทางพี่น้องเนาะ สำหรับลาวพัฒนานะครับเนาะ งวดวันที่ 7 เมษายน 69 เนาะพี่น้องเนาะ นี่สำหรับลาวพัฒนาเนาะ เบิ่งผลมันออกนำกันเนาะ สำหรับหกตัวเนาะ มันออกพี่น้อง 39 52 11 ออกเบิ้ลเนาะพี่น้องเนาะ นี่เข้า 52 เนาะพี่น้องเนาะ ก็เข้าที่ล่าง 52 เนาะครับเนาะ นี่ 52 25 เนาะ ส่วน 39 นี่ก็เข้าคือกันพี่น้อง แต่ว่ามันอยู่ข้างหน้าเนาะ อยู่เมืองลาวนี่ก็ได้เงินเด้อพี่น้องเด้อ สำหรับแนวทางเนาะ นี่ก็ถือว่าปังเนาะครับเนาะ สำหรับลาวพัฒนาเนาะ ก็ถือว่าปังเด้อพี่น้องเด้อนี่ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 8 เด้อพี่น้องเด้อ วันที่ 8 เมษายน 69 เนาะ สำหรับลาวพัฒนาเนาะ ก็ตามกันต่อเลยพี่น้อง ใครสนใจก็ นี่เด้อพี่น้อง ก็ฝากกดไลค์กดแชร์เนาะครับเนาะ 8 เมษายน 69 เนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง มักก็จั่งตามเนาะ บ่มักก็เลื่อนผ่านนะครับเนาะ แอดก็ให้เพื่อเป็นแนวทางเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ ถึงแอดสิบ่มีรายได้ดอก แต่ว่าแอดก็อยากลงแนวทางให้พี่น้องเบิ่งครับ สำหรับงวดวันที่ 8 เนาะ มาเบิ่งเด่นกัน สำหรับเด่น แอดให้เด่นเนาะ 6 กับ 7 เด้อพี่น้อง เด่น 6 กับ 7 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ งวดวันที่ 8 เมษายน 69 เนาะ เด่น 6 กับ 7 พี่น้อง เพราะฉะนั้นก็เอามาจับคู่นำกันเลยนะครับเนาะ จับคู่เนาะ ถ้า 6 มาก็สิมีพี่น้อง 68 69 60 78 79 70 กันไว้เนาะ 64 กับ 74 เด้อพี่น้อง ส่วนชุดสามตัวเนาะ 276 076 นะ นี่ก็คือแนวทางเนาะครับเนาะ สำหรับงวดวันที่ 8 เมษายน 69 เด้อพี่น้อง เด่นให้เด่น 6 เนาะครับเนาะ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้องนะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิพารวย Official เลยนะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับผม